আসসালামু আলাইকুম, welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি শেরপুর রুরাল মার্কেট, যারা ক্রয় বিক্রয়.কম মোবাইলর শপো। আসলে আমরা এই মুহূর্তে যারে লই আইছি, তাইন অইলা ফয়সল ভাই, সিলেটি চ্যানেলর চেয়ারম্যান। তো ফয়সল ভাইরে আজকে আমরার সিলেটি অনলাইনর পক্ষ থাকি সম্মাননা স্মারক প্রদান করা অইবো। আর এই মুহূর্তে যারা লাইভো জয়েন অইছইন, প্লিজ কুনু এক ভাইয়ে বা কুনু এক বইনে আমারে জানাইলিবা যে আমার সাউন্ড ঠিক আছে নি। আমার সাউন্ড ঠিক আছে নি, কুনু এক ভাই বা বইনে জানাইলিবা। আসলে সিলেটি অনলাইন মানব সেবায় নিবেদিত, আপনারা জানইন। সিলেটি অনলাইন থাকি আমরা সবসময় সিলেটর ভিতরে যারা প্রবাসী এবং দেশো ভাইয়াইন যারা আছইন, যারা বালা কাজ করইন, তারারে লইয়া আমরা সবসময় লাইভো আই। আমরার সারু আলম ভাই লেখছইন, "sound is clear." জাজাকাল্লাহু খাইরান সারু আলম ভাই। আর সমাজ ও মানব সেবায় গুরুত্বপূর্ণ অবদান রাখায় সম্মাননা স্মারক, সৌজন্যে সিলেটি অনলাইন পরিবার। তো অনেক ভাইয়াইন্তে কমেন্ট কররা, আমি দেখরাম, বিভিন্ন ভাইয়াইন্তে তারা কমেন্ট কররা। আর প্রত্যেকরে জাজাকাল্লাহু খাইরান। তবে আমি এই মুহূর্তে আমরার সিলেটি চ্যানেলর ফয়সল ভাই, তাইনরে আমরা মাতাইমু। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহ, জুয়েল ভাই। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ। তো দেশো আইছইন কতদিন অইছে ভাই? সোমবারে আইছি জুয়েল ভাই। সোমবারে আইছইন। কেমন লাগের আপনার? আলহামদুলিল্লাহ, খুব ভালা লাগের। ওয়েদারটা খুব ভালা জানো নি, এখন খুব মানে বেশি ঠান্ডাও নাই, গরমও নাই, very nice weather. বাংলাদেশো আওয়ার লাগি এই ওয়েদারটা খুব ভালা, আলহামদুলিল্লাহ। খুব ভালা লাগের। আপনে ফ্যামিলি সহ আইছইন নি ভাই, না একলা আইছইন? জি না, জুয়েল ভাই, একলা আইছি। এখন তো স্কুল খুলি গেছে না নি, আমরা তো এখন মানে হলিডের সময় না, যে 2 হাপ্তা সময় থাকে ডিসেম্বর ক্রিসমাসর হলিডে, এই সময় মানে ফ্যামিলি লইয়া আওয়া সম্ভব নায়, তারার লাগি ইনাফ নায়। আসলে ভাই বইন, যারাও জয়েন অইছইন, ই যে ভাই ফয়সল ভাই, আপনারা অনেকে তাইনরে চিনরা, তাইন প্রবাস, লন্ডন থাকইন। আর লন্ডন থাকলেও দেশর প্রতি তাইনর যে একটা ভালোবাসা আছে, দেশর আত্মীয় স্বজন বা দেশর পাড়া প্রতিবেশী সহ যারাও আছইন, প্রত্যেকর লগে তাইনর একটা সুসম্পর্ক আছে। তো সিলেটি চ্যানেল, ই চ্যানেলর চেয়ারম্যান ফয়সল ভাই, ই চ্যানেল থাকি বিভিন্ন সময় সামাজিক এবং ভালো কাজগুলা লাইভ করা অয়, এগুলা আপনারারে দেখানি অয়। ফয়সল ভাইও ওয়ার্ল্ডর বিভিন্ন দেশো ট্রাভেলিং করইন, বিভিন্ন দেশো ফাহানি যাইন, আর বিভিন্ন দেশর সৌন্দর্য তুলিয়া ধরইন। তবে ফয়সল ভাইর কাছে আমরা জানমু, তাইন যে যে জাগাত যাইন সবচেয়ে সুন্দর এবং বালা কোন জাগাত লাগছে, ও বিষয়ে একটু কইবা ভাই, প্লিজ। কোন কোন দেশ? আপনে যে যে জাগাত ফাহানিত গেছইন, ট্রাভেলিং করছইন, ওয়ার্ল্ডর বিভিন্ন দেশো গেছইন, কোন দেশ আপনার বেশি বালা লাগছে একটু কইবা? আলহামদুলিল্লাহ, সবচেয়ে বালা আমি কইমু যে আমার সোনার বাংলাদেশ, ঠিক আছে, রাইট? বাংলাদেশর লাখান আর কুনু জাগাত ইলা শান্তি মিলে না। বাট আরও যে বিভিন্ন দেশ অকল আছে, এগুলাত গেলে তো অন্যান্য মজা করা যায়, আলহামদুলিল্লাহ। বাট সবচেয়ে বালা লাগছে আমার কাছে দুবাই, যেবলা গেছিলাম, দুবাই, সৌদিতো গেছি আলহামদুলিল্লাহ, প্যারিসও গেছি, ফ্রান্সও গেছি, সো অনেক দেশো গেছি আলহামদুলিল্লাহ। বাট দুবাই সবচেয়ে ক্লিন, ক্লিননেস যদি আমরা হিসাব করি, তে দুবাই অইলো গিয়া ভেরি ফ্যান্টাস্টিক একটা প্লেস। এটা তো নিউলি ডেভেলপ করছে না তারা, ওটাতে গিয়া দুবাই খুব সুন্দর। কতদিনর লাগি আইছইন ভাই? 2 সপ্তাহ তো আমার চলবে। 2 সপ্তাহ? জি, জি। 2 উইকস। এত কম দিনর লাগি কেনে আইলা ভাই? কামর লাগি ভাই, কামো যাওয়া লাগবো তো আরবার। অয়, আরবার গিয়া আল ধরা লাগবো। আসলে ভাই, লন্ডন তো আমরার দেশো যারা ভাইয়াইন আছইন, তারা তো জানইন, লন্ডন গেলেও মানে খালি টেকা আর টেকা। তো আপনে কইরা যে গিয়া কাম করতে অইবা। তো দেশ থাকি যারা ইলান অনুমান কররা, তো তারার উদ্দেশ্যে কুন্তা কউক্কা। তারার উদ্দেশ্যে কিতা কইতাম আর, যেরা যাইতা চারা, তারারে যাইতে দেও। কেউরে আপনে আটকানির দরকার নাই। বাট দুনিয়ার যে কুনু দেশো আপনে যাউক্কা, লন্ডন যাউক্কা আর আমেরিকা যাউক্কা, কাম না করলে ভাত নাই ভাই, কাম করতে অইবো আপনে। আমরার দেশো তো ভাই কাম না করিও অনেকজনে মানে ভাত পাইরা। আমরা ভাই কাম না করলে ভাত নাই, কাম করাও লাগবো, মাস্ট। বুঝছইন নি? লন্ডন এমন কুনু মানুষ নাই যে কাম কররা না, কাম করতে অইবো আপনার, বুঝছইন নি? আপনে চলতে গেলে, আপনার ফ্যামিলি চালাইতে গেলে আপনে কাম করাও লাগবো। যে কুনু দেশো যাউক্কা আপনে, খালি লন্ডন না। সিলেটি চ্যানেল খোলার মূল উদ্দেশ্যটা কিতা ভাই? আপনে যে চ্যানেলর চেয়ারম্যান, ও বিষয়ে একটু কইবা প্লিজ। সিলেটি চ্যানেল বেসিক্যালি করছি আমরা সিলেটি মানুষর লাগি, লোকাল যে মানুষ, যেমন মনে করো লন্ডন যে আমরার ইয়াং জেনারেশন যেরা বড় অর, যেমন আমার হুরুতাইন, আমার ছেলে, তারা কিন্তু সিলেটি মাতটাও বুঝে, তারা কিন্তু শুদ্ধ ভাষা আমরার যেটা, এটা অনেকটা বুঝে না তারা। আর আমরাও অনেক জিনিস, অনেক শব্দগুলা আমরা বুঝি না, বুঝছো নি? কারণ আমরা তো বাংলায় তো শিক্ষা নাই লন্ডনর যে মানে ইয়াং জেনারেশন যেরা, ও তারার লাগি যে at least young জেনারেশনরে আমরা কানেক্ট করতাম পারমু, বুঝছো নি? অনেকগুলা জিনিস আছে সিলেটর ভিতরে বা বাংলাদেশর ভিতরেও আমরা অনেকগুলা জিনিস। আপনেও গতকালকে ঢাকাত গেছইন, বাট আপনে মাতছইন সিলেটি। জি, জি। যদিও প্রোগ্রামটা অয় ঢাকাত, বাট এর বাদেও আপনে সিলেটি মাতছইন, যেরা দেখছইন এরা বুঝতা পাররা আপনার মাত। তো ইজিলি কানেক্ট করতে পারে তারা। অনেক ভাই বইন অকল, যারাও দেখরা, আমি দেখতাম পাররাম অনেকজনে কমেন্ট কররা, আমরা ইনশাল্লাহ প্রত্যেকর কমেন্টর উত্তর দিমু। আসলে ভাইরে অনেকজনে চিনরা, অনেকজনে লেখরা, সাব্বির আহমদ ভাই লেখছইন, "আসসালামু আলাইকুম, জাজাকাল্লাহু খাইরান।" ওয়ালাইকুম আসসালাম। হুম, ঠিক আছে ভাইয়া। আল ইমরান ভাই লেখছইন, "এভরিথিং ওকে।" মুজাম্মেল চৌধুরী সুহান ভাই লেখছইন। আসলে ভাই বইন অকল, আপনারা প্রত্যেকে দোয়া করবা আমরার ফয়সল ভাইর লাগি, তাইনরে আল্লাহ সুস্থ রাখতা এবং নেক হায়াত দিতা। আর ই যে ভাই, ইলাখান ভাইয়াইন যদি যতদিনও বাইচ্চা থাকবা, তারা কিন্তু সমাজর লাগি বালা কাজ করবা তারা, এবং বিশেষ করি সিলেটবাসীর লাগি। তারা দূর প্রবাসো থাকিও সিলেটবাসীর কথা তারা সব সময় চিন্তা করইন। ই চিন্তার কারণেও কিন্তু তাইন একটা মানে চ্যানেল করছইন, একটা পেজ করছইন, সিলেটি চ্যানেল। ই চ্যানেল থাকি সিলেটর সৌন্দর্য এবং সিলেটরে যাতে মানষে সব সময়, মানষে ইটারে কয় পকেট, মানে মোবাইল সবসময় মানষর পকেটো থাকে, যাতে সিলেটর সৌন্দর্য সবসময় মানষর পকেট থাকি যখন মোবাইল বার করবা, তখনও যাতে সিলেট শহরটারে বা সিলেটর আশপাশ জায়গারে মানে আপনারা দেখতা পারইন। ও কারণে কিন্তু ভাইর আসলে ই চ্যানেল ইটা করা। তো ভাইর লাগি আবারও কইরাম, প্রত্যেকে দোয়া করবা। আর আসলে আমি এই মুহূর্তে ই যে ভাই, ভাইর লগে আমার দেখা অইছে, ফেসবুকর মাধ্যমে ভাইর লগে আমার পরিচয় অইছে। আর যতটুকু আমরার আমিনুর চৌধুরী ভাই, আমিনুর চৌধুরী ভাইর মানে খুব গুড একজন ভাই আমিনুর চৌধুরী ভাই। তবে আমিনুর চৌধুরী ভাই যখনই ভাই দেশো আইছইন, আওয়ার পর থাকিউ বারবার আমার লগে যোগাযোগ কররা যে আমরার ফয়সল ভাইর লগে দেখা অইছে নি, এত মায়ার একজন ভাই। আর প্রত্যেকে আমিনুর ভাইর লগে দোয়া করবা। আসলে সিলেটি অনলাইনর পক্ষ থাকি আমরার ভাইর আতো এই মুহূর্তে আমরা ক্রেস্ট আমরা দিমু। ক্রেস্টর মাঝে লেখা আছে, মানব সেবায় নিবেদিত ফয়সল মিয়া, সমাজ ও মানব সেবায় গুরুত্বপূর্ণ অবদান রাখায় সম্মাননা স্মারক, সৌজন্যে সিলেটি অনলাইন পরিবার। আসলে ই যে ক্রেস্ট ইটা, একটু প্লিজ। ই যে ক্রেস্ট ইটা আমরা ভাইরে দিরাম, আসলে এই ক্রেস্ট ইটা মানে বড় কুস্তা নায়। সবতার বড় অইছে গিয়া সমাজর লাগি বালা কুস্তা কররা আর বালা কাজ কররা আর সব সময় দেশর মানুষর কথা চিন্তা কররা। আসলে ই ভাইরে আমরা আসলে ই ভাইরে মানে সিলেটি অনলাইনর পক্ষ থাকি সামান্য একটা উপহার আমরা ভাইরে আমরা প্রদান করছি, প্রত্যেকে দোয়া করবা। তো ভাই, সিলেটি অনলাইনর বিষয়ে কুস্তা কউক্কা আমরা। আলহামদুলিল্লাহ, সিলেটি অনলাইন খুব বালা কাম করের। আমার আমিনুর চৌধুরী ভাইয়ে সিলেটি অনলাইন স্টার্ট করছইন, আর অনেক ভাইয়াইন অকল লগে আছইন তান, আমার সরোয়ার আলম ভাই, আপনে আছইন, আরো অনেক ভাইয়াইন অকল আছইন। আলহামদুলিল্লাহ, খুব বালা বালা প্রোগ্রাম অকল করিয়া যার সিলেটি অনলাইনে। আমি দোয়া করি ইনশাআল্লাহ একদিন সিলেটর মাঝে সিলেটি অনলাইন খুব বড় আকারে একটা চ্যানেল অইবো ইনশাআল্লাহ, বুঝছইন নি? সো সব সময় আমার দোয়া রইলো সিলেটি চ্যানেলর লাগি, আর আমার লাগিও দোয়া করবা আপনারা সকলে। আর দেশ বিদেশ থাকি যারাও জয়েন অইছইন, প্রত্যেকরে আবারও জাজাকাল্লাহু খাইরান। আর আপনারা এই মুহূর্তে দেখছইন সিলেটি চ্যানেলর চেয়ারম্যান ফয়সল ভাইরে লইয়া আমরা লাইভো আইছি। আর ফয়সল ভাইরে একমাত্র দেখানির উদ্দেশ্য কারণ অইলো গিয়া, আসলে আমরা চাই বাংলাদেশর মাঝে যারা প্রবাসো আছইন, বিশেষ করি ওয়ার্ল্ডর বিভিন্ন দেশো বিভিন্ন ভাই বইনাইন আছইন, আপনারা দেখইন সিলেটি অনলাইন থাকি বা সিলেটি চ্যানেল থাকি বা আরও বিভিন্ন পেজ আছে, ও পেজ থাকি আমরা চাই সিলেটর যে সুনাম আছে সারা ওয়ার্ল্ডে, সারা বিশ্বে মানে সুনামটা মানষে জানুক যে আমরার সিলেটর ভাইয়াইন সকলর মাঝে একটা একতা আছে। আসলে ই যে ভাই এই চ্যানেল করার কারণে কিন্তু সিলেটর সৌন্দর্য বা সিলেটর আশপাশর সৌন্দর্য দূর প্রবাস থাকি অনেক মানষে অনেক সৌন্দর্য তারা উপভোগ করতা পারইন। আসলে ভাই বইন অকল, মানুষর জিন্দেগি কিন্তু অল্প দিনর। আমরা যতদিনও আমরা দুনিয়াত বাইচ্চা থাকমু, আমরা এবং আপনারা যারাও দেখরা প্রত্যেকে বালা কুস্তা করার ট্রাই করবা, চেষ্টা করবা। বালা কাজ করলে দুনিয়া আখেরাতো ইটার ফল পাইবা। আসলে বালা কাজ করলে যখন আপনে মারা যাইবা, তখন কিন্তু আপনে মারা যাওয়ার পরেও কিন্তু মানষে আপনার লাগি দোয়া করবা, কইবা যে একজন বালা মানুষ আছলা দুনিয়াত, অনেক বালা কাজ কইরা গেছইন। আর আমরা চাই সিলেটি অনলাইন থাকি সব সময় যে এলাকাতো আমরার প্রবাসী বালা ভাইয়াইন মানে বালা কাজ অকল যারা করইন, সমাজর উন্নয়ন অইবো, সমাজর অনেক উপকার অইবো, তারারে আমরা সব সময় সিলেটি অনলাইনর পক্ষ থাকি আমরা চাই তারারে তুলিয়া ধরতাম এবং দেখাইতাম চাই। আমরা মনে করি ইটাও আমরার একটা গৌরব। আর এই মুহূর্তে আমরা লাইভ শেষ করিলিমু, শেষ করার আগে ভাই, কুস্তা কওয়ার আছে নি আপনার? Thank you Jewel ভাই। যারা আছইন লাইভো আর যারা পরবর্তীতে দেখবা, আপনারা সকলরে আমি ধন্যবাদ জানাই লগে থাকার লাগি। সবসময় সিলেটি অনলাইনর লগে থাকবা ইনশাআল্লাহ। সিলেটি অনলাইনে খুব বালা কাম করের আমার আমিনুর চৌধুরী এন্ড তান টিমে। আলহামদুলিল্লাহ, অনেক বালা বালা কাম করছইন। অনেকগুলা, সিলেটি অনলাইনে কিন্তু প্রত্যেক মাসে একটা হুইলচেয়ার দেওয়া হয়। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। সিলেটি অনলাইনর আমার যে ভাইয়াইন অকল আছইন, তারা মিলিয়া, ইটা কিন্তু কুনু ডোনেশন নায়, তারা অ্যাডমিন ভাইয়াইন অকলে মিলিয়া একটা হুইলচেয়ার তারা প্রত্যেক মাসো দেইন। তো আপনারার সিলেটর ভিতরে যে কুনুখানো যদি আপনারা ইলা জানা জানা থাকে কেউরির যে একটা হুইল চেয়ার লাগে, অবশ্যই সিলেটি অনলাইনর লগে যোগাযোগ করবা, ইনবক্সো যোগাযোগ করবা ইনশাআল্লাহ। আর সবসময় দোয়া করবা, লগে থাকবা আমরা সকলর লগে ইনশাআল্লাহ। সকল ভালা থাকবা, সুস্থ থাকবা। আমি শেখ জুয়েল আহমদ এত সময় আছলাম। আর কথাবার্তায় যদি আমরার দুইও ভাইর কুনু ভুল ত্রুটি অইয়া থাকে, প্লিজ আপনারা ক্ষমার দৃষ্টিতে দেখবা। আর প্রত্যেকে আমরার লাগি দোয়া করবা, বিশেষ করি আমার ফয়সল মিয়া ভাইর লাগি দোয়া করবা। আর সকল ভালা থাকবা, বিদায় নিলাম। আসসালামু আলাইকুম রহমতুল্লাহি বারকাতুহু।